일상 속 놓치기 쉬운 폐암 초기 증상 베스트 3. 폐암 초기 증상은 종양의 위치 크기에 따라 다르지만 잘 알려진 대표적인 증상 3가지에 대해 알아보겠습니다. 폐암 초기 증상 첫째 기침. 가장 흔하게 나타나는 증상으로 대수롭지 않게 넘어갈 수 있습니다. 지속적인 기침 증상이 있다면 폐암 관련 검진을 받으셔야 합니다. 폐암 초기 증상 둘째 쉰 목소리. 암세포가 성대를 조절하는 신경에 침범하면 성대 마비와 동시에 쉰 목소리가 나올 수 있습니다. 어떤 이유도 없이 쉰 목소리가 나온다면 폐암을 의심해보세요. 폐암 초기 증상 셋째 두통. 뇌까지 폐에 암세포가 전이된다면 극심한 두통을 겪을 수 있습니다. 두통 역시 흔하게 발생되는 증상으로 놓치기 쉽지만 식욕 감퇴와 함께 두통이 발생한다면 폐암을 의심해야 합니다.